กินแล้วแข็งแรงดีดี กินปลา เออ บึงกอง เพราะว่าปลาบึงกองใกล้น้ำโขง มา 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 พี่น้องมา หากยาจักหยังเป็นหยังอยู่ 3 โลเลย โอ้ย 100 บาท กิโลละ 100 บ่ได้ได้สามตอนเลย มันเป็นอยู่ห้องอาหารนะครับ เออ อันนี้ขยับไป เอาอันนี้ตูดมานี่ ไม่ เอาถาดนะครับ ได้บ่ ท่านเจ้าภาพ ได้ปลาไหม เจ้าภาพ สมาชิกยังเบิ่งพี่น้องอยู่นะครับ บ่แม่นว่าพี่น้องแล้วเนี่ยหนี ไปหาอยู่ อยากเบิ่งว่าผลงานเพื่อปรับปรุงเนาะ อันนี้ขายกิโลละได้เลย กิโลละ 12 ขีด เนี่ย เจ้าลองเช็คไปกองอนุการอยู่ บ่เข้าไป ไก่ว่ามันไก่บ่ ไก่บ่ ไก่บ่ นะ ถ้าเห็นบ่เข้าไป ไก่บ่ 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 ปล่อยไว้ แล้วก็ถ่ายอ้อมตา เออ อ้อมตา เออ มันไปไกลไปบ่อย เมื่อย คนซื้อกับผู้เก่าเลย มาลบไปลบมาเลย เอาขายปลาอยู่เนาะ เอาไป ขายได้ปลาจีน เอาไว้ปล่อย บ่มีไปขาย ขายยังเอาไปกิน เอาไปขอ เอาแช่น้ำ คือมีสันนะครับ ไปยัง แสดงว่าอุดมสมบูรณ์ เอาไปปล่อยเถอะ เอ๊ะ ปลา ปลา บ่มีความอุดมสมบูรณ์นี่คือเนื้อหมู อันนี้เดี๋ยวข้างบน แล่เนื้อ แล่กระดูก เออ ไป แล้วก็ เออ ตากแดด แดดเดียว เวียก เวียก ทำเลย โอ้โห แซ่บเบิด ทั้งเวียก ได้บ่ ได้บ่ มันแซ่บบ่ได้แต่เฮ็ดเป็น แล้วก็ตากแดด เนื้อแดดเดียวกินได้หลาย เป็นกับแกล้มยิ่งดี กันบอกว่าแซ่บ ขอบคุณท่านประธานสภาครับ วันนี้สนับสนุน โอ้โห หากยา วันนี้ท่านเอกราช พรหมรอดนะครับ สปต ทางด้านหมู่ 3 บางทีก็มาประสานงาน วันที่ 15 นะ วันที่ 15 วันนี้หลังปั๊มน้ำมันนะครับ พี่น้องสิพ้อของใหญ่ เพิ่นว่า โอ้ย ไปเบิ่งดีกว่า สมหนอง สมเนื้อ สมน้ำ สมตอน พี่น้อง ทางหมู่ 4 นี่ปีหน้าพุ้นเด้ หมู่ 4 ปีหน้าเด้อน้อง ถัดไปนี่ครับ เพิ่นว่ามันยังน้อยอยู่ เพิ่นว่า มันได้ตัวละกิโล คันปลาเก่าให้มันได้จะ 5 โล เพิ่นว่า อย่างน้อย วันที่ 22 นี่ สอง น้องของท่านผู้ใหญ่พุทธทรัพย์ ที่ธรรมา วันที่ 22 ปลาตาย ปลา ปลานิ่นบ่ ตรงไหน พี่น้องนะครับ จักบ่ได้น้องใดเลยนะครับ บ่จักน้องเดียวครับ น้องที่บ่เคยไป เอาไง ผมเชื่อแน่ว่าเก่งกว่าแต่เฮาซ้ำ เพิ่นรู้จักบ่ มันคอยเล่นเลยพี่น้อง นี่ผมยังว่าเห็นปลาที่ ปลาหยุดนิ่งคือปลานิล ปลานิล ปลาคอ ปลาพี่อ้ายเนี่ย คันปลาพี่อ้ายอะ มาไปหันจะมาเดียวเนี่ย รับซื้อเบิด ปลาพี่อ้าย ตัวใหญ่แฮง ผมก็มาคือกันเนี่ย ผมก็ได้ แต่ส่วนมากผม สปต ทางด้านหมู่ 3 เนี่ย สปต ว่าปลาเข็งใหญ่ที่สุด เอามาขายเพิ่น เพิ่นว่าปลาเข็ง มันเป็นปลานิลนะ ปลาเข็งคือปลาเข็ง ปลาพี่อ้าย เจ้าว่าปลาพี่อ้าย ครับ ขอบคุณครับ มา อย่างนี้ ประกาศเอาเด้อ กรรมการทั้งน้องก็โคมาฮอดพอดี ผมก็ว่า โอเค หายไป ที่เขาปลาเนี่ย นี่บ่ นะ เออ เออ ดังไฟ ดังไฟ เพิ่นว่าบ่มีคนซื้อเลย เออ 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 ยาย เออ มาประกาศหากันเด้อ หมู่พวกไผน้องน้อยๆ เพิ่นเห็นกันอยู่ ว่าไง